మనం వంటింట్లో తరచుగా వాడే పదార్థాలలో వాము గింజలు ఒకటి. ఈ గింజలు ఆరోగ్యానికి ఎంత మేలు చేస్తాయో అదే విధంగా ఈ మొక్క యొక్క ఆకులు కూడా అంతే మేలు చేస్తాయి. ఇందులో ఫైబర్, కార్బోహైడ్రేట్స్, విటమిన్స్ అండ్ మినరల్స్ ఉంటాయి. వాము ఆకులను నమిలితే జీర్ణ సమస్యల నుంచి ఉపశమనం కలుగుతుంది. వికారం, గ్యాస్ వంటి సమస్యలకు వామాకు చక్కటి పరిష్కారం. వామాకు రసాన్ని తలనొప్పి ఉన్న చోట రాస్తే త్వరగా తగ్గుతుంది. అలాగే కొన్ని వామాకులను తీసుకుని తేనె, నల్ల మిరియాలు మరియు